పవిత్ర ఎన్న సహోదరుడి కుటుంబത്തിనകത്ത് దైవప్రవృత్తి వెളിപ്പെടുന്നു. పవిత్ర అనే కుటుంబములో దేవుడు కార్యాలు చేయబోతూ ఉన్నారు. పవిత్ర ఎన్న పేరుള്ള ഒരു സഹോദരിയുടെ കുടുംബത്തിൽ పవిత్ర ఎవరు? హల్లెలూయా హల్లెలూయా. ఫ్రంటిലോട്ട് വാ. യേശുവിന്റെ നാമം. ముందుకు రండి సిస్టర్. హల్లెలూయా హల్లెలూయా హల్లెలూయా. വീട്ടിൽ നിന്ന് ആരൊക്കെ വന്നിട്ടുണ്ട് അവരെല്ലാം എഴുന്നേറ്റ് ഫ്രണ്ടിൽ మీ വാ. ఫ్యామిలీలో ఎవరైనా వచ్చినట్లయితే వాళ్ళందరూ కలిసి ముందుకు రండి. హల్లెలూయా హల్లెలూయా. జీసస్. ఆమేన్. ప్రైజ్ ഓ ది లార్డ్. ദൈവത്തോട് പ്രാർത്ഥിച്ചു. దేవుని సన్నిధిలో ప్రార్థన చేద్దాం. പ്രിൻസ് ആരാണ്? പ്രിൻസ്. ప్రిన్స్ ఎవరు? പ്രിൻസ് ആരാ? അവരെ മൈക്ക് ഒന്ന് കൊടുത്തേ. ఒక మైక్ వాళ్ళ చేతికి. കരങ്ങളെ അടിച്ചു ദൈവത്തിന് സ്തോത്രം ചെയ്യൂ. చప్పట్లు కొట్టి దేవుని నామాన్ని ఘనపరుస్తాం. പ്രിൻസ് ആരാ? ప్రిన్స్ ఎవరు? പ്രൈസി. ప్రైజ్. കരങ്ങളെ അടിച്ചു ദൈവത്തിന് സ്തോത്രം చప్పట్లు ചെയ്യൂ. కొట్టి దేవుని నామాన్ని ఘనపరుస్తాం. ഓ ഇന്ന് രാത്രി ഈ കുടുംബത്തിനകത്ത് ദൈവപ്രവൃത്തി വെളിപ്പെടും. ఈ కుటుంబంలో దేవుడు ఒక కార్యాలు చేయబోతూ ఉన్నాడు. എന്നിൽ തുടങ്ങുന്ന പേര് ആരുടേതാണ്? ఎన్. നേതികൊണ്ട. నేతికొండ. കരങ്ങളെ അടിച്ചു ദൈവത്തിന് സ്തോത്രം പറഞ്ഞു. చప్పట్లు కొట్టి దేవుని യേശുവിന്റെ నామాన్ని നാമത്തിൽ ఘనపరుస్తాం. ഭയങ്കര ദൈവത്തിന്റെ മഹത്വം ഇറങ്ങാൻ പോവാ. మీ పైన దేవుని యొక్క మహిమ దిగి రాబోతూ ఉంది. ഹല്ലേലൂയ. హల్లెలూయా. మన നിന്റെ പേരിന്റെ കൂടെ എൻ എന്ന ലെറ്റർ കാണുന്നു. నీ పేరుకి సంబంధించి ఎన్ అనే ఒక లెటర్ ని కూడా చూస్తూ ఉన్నారంట. എൻ బ్రదర్. ആ ఎన్. ഫാദറിന്റെ പേരെന്താ? మీ ఫాదర్ పేరు, మీ నాన్న పేరు? ഹല്ലേലൂയ. హల్లెలూయా. എൻ ഇൻഷിലാണ്. എൻ. കരങ്ങളെ അടിച്ചു ദൈവത്തിന് സ്തോത്രം പറഞ്ഞാട്ടെ. చప్పట్లు కొట్టి దేవుని నామాన్ని ఘనపరుస్తాం. ഇന്ന് രാത്രി പരിശുദ്ധാത്മാവിനോട് പറയുന്നു, పరిశుద్ధాత్మ దేవుడు మీతో మాట్లాడుతూ ఉన్నాడు. നിങ്ങളുടെ വീട്ടിലെ എല്ലാ വാതിലും അടഞ്ഞു കിടക്കുക. మీ యొక్క కుటుంబాలు అన్ని కూడా ద్వారాలు ముయ్యబడ్డాయి. ദൈവം നിങ്ങളെ ഇവിടെ കൊണ്ടുവന്നിരിക്കുന്നു. అందుకోసమే దేవుడు మిమ్మల్ని స్థలానికి తీసుకొచ్చాడు. നിങ്ങളുടെ 4 സൈഡും അടഞ്ഞു കിടക്കുന്നത് പരിശുദ്ധാത്മാവിനെ ఈ 4 మూలల మీరు చూసినట్లు మా చుట్టుపక్కల అన్ని కూడా ముయ్యబడ్డాయి. കുടുംബത്തിലെ ഏറ്റവും ഒറ്റപ്പെട്ട അവസ്ഥ, ఆ కుటుంబంలో ఒక్కదానిగా మిగిలిన పరిస్థితి. എല്ലാവരും നിങ്ങളെ ഒറ്റപ്പെടുത്തി అందరూ కలిసి మిమ్మల్ని ఒక్కలుగా చేశారు. നിങ്ങളുടെ അവകാശങ്ങളെ കൈപ്പിടിച്ചു വെച്ചിരിക്കും. మీ యొక్క అన్ని కూడా వాళ్ళు ఆక్రమించుకోవడానికి చూస్తూ ఉన్నారు. പ്രോപ്പർട്ടിയുടെ മേൽ നിങ്ങൾക്ക് ഒരു അവകാശമില്ല. మీ యొక్క స్థలాల పైన మీకు అధికారం లేదు. ഹല്ലേലൂയ. హల్లెలూయా. പരിശുദ്ധാത്മാവിനോട് പറയുന്നു, పరిశుద్ధాత్మ దేవుడు మాట్లాడుతూ ఉన్నాడు. നിങ്ങൾക്കെതിരെ അടഞ്ഞ സകല വാതിലുകളെയും ദൈവം തുറക്കും. మీకు విరోధంగా మూయబడిన ప్రతి ద్వారాన్ని ఆయన తెరవబోతూ ఉన్నాడు. ബ്രദറെ, ഇന്ന് രാത്രി നീ ജീവനോടെ ഇരിക്കുന്നത് കൃപയാണ് കേട്ടോ. మీరు ప్రాణంతో ఉన్నాడు దేవుడి కృప మాత్రమే. ജീവിക്കണ്ടെന്ന് തീരുമാനിച്ചിറങ്ങിയവനാണ്. నేను బ్రతకకూడదు అని తీర్మానం చేసుకున్నారంట. ലക്ഷക്കണക്കിന് രൂപ നിന്റെ കയ്യിൽ നിന്ന് ലോസ് ആയി പോയി. అనేక లక్షలు మీరు లాస్ అయినారంట. ഇന്ന് പരിശുദ്ധാത്മാവിനോട് പറയുന്നു, పరిశుద్ధాత్మ దేవుడు మాట్లాడుతూ ఉన్నాడు. സകലതും നിനക്ക് തിരിച്ചു തരും. అవన్నీ కూడా తిరిగి దేవుడు మీకు ఈ చేతులకి ఇవ్వబోతూ ఉన్నాడు. നിങ്ങളുടെ കുടുംബ ജീവിതത്തിൽ വരെ സമാധാനം തരാതെ, మీ కుటుంబ జీవితంలో కూడా సమాధానం లేకుండా, സന്തോഷം തരാത്ത, సంతోషం లేకుండా പിശാച് അമ്മ చిన్న భిన్నవాక ശ്രമിക്കുന്ന మండలంగా ఆ యొక్క మిమ్మల్ని చిన్న భిన్నంగా చేయడానికి సాతాను శక్తులు ఇక ఏర్పాటు ദൈവം చేయబడింది. നിന്നെ പണിയും. దేవుడే మిమ్మల్ని తిరిగి కట్టబోతూ ఉన్నాడు. ഒരു സന്തോഷം നിലനിൽക്കാത്ത അനുഭవం. సంతోషం ఉండట్లేదు, మీకు ఎంత ప్రయత్నించినా ఉండట్లేదు, നിലനിൽക്കത്തില്ല. అది నిలబడట్లేదు. മറ്റുള്ളവരുടെ മുമ്പിൽ ചിരിച്ചു കാണിക്കുന്നു എങ്കിലും ఇతర ముందు వచ్చినప్పుడు నవ్వుతూ ఉన్నారు కానీ പക്ഷേ ജീവിതത്തിൽ ഒരുപാട് നിരാശകളാണ്. జీవితంలో అన్ని కూడా నిరాశలే. സഹോദരി, നീ ഒരു മടുത്ത അവസ്ഥയിലായിരിക്കും. నువ్వు చాలా నలిగిపోయిన పరిస్థితిలో ఉన్నావంట. ബ്രദറിന് ഒരു ആഗ്രഹമുണ്ട്, బ్రదర్కి ఒక ఆశ ఉంది. കർത്താവിന് വേണ്ടിയിട്ട് എന്തെങ്കിലുമൊക്കെ ചെയ്യണം, దేవుని కోసం నేను ఏదైనా చెయ్యాలి, ഒത്തിരി ചെയ്യണമെന്ന് ആഗ്രഹമുണ്ട്. చాలా చేయాలని అతనికి ఆశ ఉంది. പക്ഷെ നിന്റെ കൈ ശൂന്യമാണ്. నీ చేతులన్నీ కూడా శూన్యమే. നിന്റെ തലമുറകളെ നല്ല പഠിപ്പിക്കണമെന്ന് നിനക്ക് ഭയങ്കര ആഗ്രഹമുണ്ട്. నీ పిల్లల్ని బాగా చదివించాలని మీకు ఆశ. നിന്റെ തലമുറകളെ ഡോക്ടറും എഞ്ചിനീയറും ഉന്നത നിലയിൽ എത്തിക്കണമെന്ന് ആഗ്രഹമുണ്ട്. నీ బిడ్డల్ని ఒక మంచి డాక్టర్, ఇంజనీర్ చదివించాలని మీకు ఆశ ఉంది. പരിശുദ്ധാത്മാവ് ഇന്ന് രാത്രി എന്നോട് പറയുന്നു, పరిశుద్ధాత్మ దేవుడు మాట్లాడుతూ ఉన్నాడు. ദൈവം നിന്റെ തലമുറകൾക്ക് ഉന്നത വിദ്യാഭ്യാസം నీ നൽകും. బిడ్డలకి దేవుడు ఒక ఉన్నతమైన చదువులు ఇవ్వబోతూ ఉన్నాడు. രണ്ടുപേരും ఇద్దరు కూడా ദൈവത്തിന്റെ ആലയത്തിൽ പ്രയോജനപ്പെടും. వీరిద్దరు కూడా దేవుని యొక్క మందిరంలో పనిలో వాళ్ళ ప్రయోజకులుగా ఉండబోతూ ఉన్నారు. നീ ഒരു പ്രവാചകിയായി, నువ్వు ఒక ప్రవక్తగా ఉంటదా బిడ్డ. ഇവള് നല്ലവണ്ണ പാട്ട് പാടും, మంచి పాటలు పాడుతుంది, നല്ല വർഷിപ്പ് ചെയ്യും, మంచి ఆరాధన చేస్తుంది. അങ്ങനെ ഒരു anointing ഞാൻ ഇന്ന് രാത്രി అలాంటి അയക്കുകയാണ്. అభిషేకాన్ని బిడ్డ పైన కుమ్మరించబడును గాక. ഈ മകന്റെ മേലെ
ఆ ఈ కుమారుని పైన ഡ്രമ്മും കീബോർഡും വായിക്കാനുള്ള ഒരു അഭിഷേകം. డ్రమ్ కీబోర్డ్ వాయించే ఒక అభిషేకం. ഞാൻ അവനെ അഭിഷേകം ചെയ്യുന്നു. నేను ఈ కుమారుని అభిషేకం చేస్తూ Lord, ఉన్నాను. send your anointing right now. ఆమేన్. Fire. യേശുവിന്റെ നാമത്തിൽ ദൈവശക്തി ഇറങ്ങട്ടെ. దేవుని శక్తి దిగును గాక. ഹല്ലേലൂയ. హల్లెలూయా. പരിശുദ്ധാത്മാവിനോട് പറയുന്നു. పరిశుద్ధాత్మ దేవుడు మాట్లాడుతూ ఉన్నాడు. 2025 2025లో ദൈവം നിനക്കൊരു 4 വീലർ തന്ന ദൈവം അനുഗ്രഹിക്കും. ఒక 4 వీలర్ దేవుడు మీకు ఇవ్వబోతూ ఉన్నారు. നിന്റെ ബിസിനസ് മേഖലകളെ ദൈവം അനുഗ്രഹിക്കാൻ പോവാ. దేవుడు మీ యొక్క బిజినెస్ ని అధికంగా ఆస్వాదించబోతూ ఉన్నారు. നിനക്കെതിരെ മത്സരിക്കുന്നവരെ ദൈവാത്മാവിനെ കാണിക്കും. మీకు విరోధంగా చాలా మంది ఉన్నారంట. వాళ్ళ దేవుడు చూపెడుతున్నారు. 2025 എഴുതിയിട്ടോ. రాసి పెట్టుకోండి. 2025 നീ തുടങ്ങി വെച്ചത് മുഴുവനും പൂർത്തീകരിക്കും. నువ్వు ఏదైతే ప్రారంభించావో అవన్నీ కూడా ముగించబడతాయంట. നിന്റെ కీഴിൽ ഒരുപാട് വർക്കേഴ്സിനെ ഞാൻ തരും. నీ కింద అనేక మంది పనివారిని దేవుడు ఇవ్వబోతూ ఉన్నారు. നിന്റെ വർക്കേഴ്സ് നിന്റെ കൂടെ നിൽക്കുന്നില്ല. ఎంత నువ్వు ప్రయత్నించినా పని చేసే వాళ్ళు నీతో నిలవలేకపోతూ ఉన్నారు. ഹല്ലേലൂയ. ഒന്നും നിലനിൽപ്പില്ലാത്ത അനുഭവം. వాళ్ళు నిలవలేని పరిస్థితి. వాళ్ళు പരിശുദ്ധാത്മാവിനോട് പറയുന്നു. పరిశుద్ధాత్మ దేవుడు మాట్లాడుతూ ఉన్నారు. 2025 2025లో നിന്റെ ഫിനാൻഷ്യൽ ഏരിയയിൽ నీ ఫైనాన్స్ విషయంలో ഒരു വലിയൊരു ദൈവ പ്രവൃത്തി ഞാൻ അയക്കുമെന്ന് ఒక దేవుడు గొప్ప కార్యాన్ని చేయబోతూ ఉన్నాడని പരിശുദ്ധാത്മാവ് ആലോചന. పరిశుద్ధాత్మ దేవుడు ప్రవచిస్తూ ఉన్నారు. കരങ്ങളെ തട്ടി ദൈവത്തിന് സ്തോത്രം చప్పట్లు പറഞ്ഞാട്ടെ. కొట్టి దేవుని నామాన్ని ఘనపరుస్తాం. ശക്തിയോടെ കരങ്ങളെ അടിച്ച് శక్తితో